మీ అందరికి కూడా హర్భజన్ సింగ్ తెలుసు కదా. అయితే అతను ఇప్పుడు ఒక గొప్ప మనసు చాటుకున్నాడనే చెప్పాలి. ఎందుకు భయ్యా అంటే మనకి రీసెంట్గా ఏదైతే పంజాబ్లో చూసుకుంటే కొన్ని భారీ వర్షాలు కురిసినాయి కదా. మరి ఈ వర్షాల వల్ల మరి అక్కడ చూసుకుంటే కొన్ని వరదలు వచ్చిన పరిస్థితి కూడా మనం చూసాం. మరి ఈ వరదల దాటికి ఏకంగా 48 మంది కూడా చనిపోవడం జరిగిందనమాట. అయితే ఇదంతా ఒక ఎత్తు అయితే ఇప్పుడు అక్కడ ఎవరైతే ఈ వరద ప్రభావితానికి గురయ్యారో అక్కడ జనాభా, సో వాళ్ళందరికీ కూడా మరి ఆర్థిక సహాయం చేయాలి అనే ఉద్దేశంతో దాంతోపాటు మరి ఒక 11 స్టీమర్ బోట్లు, దాంతోపాటు మరి ఒక 3 అంబులెన్స్లు, సో ఇంకా ఒక 50 లక్షల రూపాయలు కూడా సేకరించి మరి అక్కడ ఉన్నటువంటి ఎవరైతే ఈ వరదలకి ఎఫెక్ట్ అయ్యారో సో ఆ ప్రజలకి ఇవ్వాలి అని చెప్పేసి ఇప్పుడు మరి మనకి హర్భజన్ సింగ్ అయితే ఒక డెసిషన్ తీసుకోవడం జరిగిందనమాట. సో దీంట్లో భాగంగా మరి అక్కడ ప్రభుత్వం కూడా అక్కడ ఎవరైతే రైతులు మరి ఈ వరదల వల్ల మరి పంట నష్టం కలిగిందో సో వాళ్ళందరికీ కూడా ఆర్థిక సహాయం అందించాలని చెప్పేసి ఎకరాకి ఏకంగా 20,000 రూపాయలు అయితే ఇవ్వబోతున్నట్టు మనకైతే ఒక న్యూస్ వచ్చిందనమాట.